ตนวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทวนไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาญาติโยม สาธุชนตี้อยู่ท่าราฟังอยู่ตางบ้าน พร้อมใจ๋กั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตะโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสินโน นั่งอยู่แล้วดีนักบ่หวั่นไหว แต่พญามาร วรโพธิมูเล นั่งเหนือแท่นแก้ว แทบไกลเก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มารัง ยังพญามาร สะเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังพญา สัพพัญญุตญาณ ตรัสฮู้ไญยธรรมตังมวล อันว่าข้า อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจี มโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใดอันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันเป๋นสัมมาทิฏฐิเป๋นต้น อริยปัตโถ อันเป๋นหนตางหนีไก๋จากบาป อุจุกมโก อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว โมกขปเวสายะ เพื่อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า นะ ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจี มโน ตัง ธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรัตตขิณโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดที่บรมวร คุณเนหิ เนเกหิ โดยหมู่คนตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังสังฆัง เซิ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ต๋นตรัสฮู้ไยยธรรมตังมวล คุณะสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจาริยัง ยังครูบาอาจ๋ารย์เจ้าอันเป๋น กัมมัฏฐานะทายกา นิพพานามัคคุเทสกัง อันสำแดงของแห่งนิพพาน อันว่าพุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีผญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มีโภคสัมปติเข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละพะมหาเส ขอจงจะได้ ทัสสนัญจะ ยังกิริยาอันหัน เมตไตยะพุทธัสสะ ยังพระพุทธเจ้าต๋นจื้อเมตไตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตไตโย ต๋นจื้อเมตไตยะ เตวะปูจิโต อันคนและเตวดาตังหลาย หาปู๋จา อนุปัจจโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะกะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ยาวะ ตราบใด อิมินา ตุปะ บุปผาราชา การวะ โดยก๋รรมอันได้ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ นิพพานะปัจจโย จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน โหตุ จุ่งมี โน แก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิ พุทธังสะระณังคัจฉามิ ทุติยัมปิ ธัมมังสะระณังคัจฉามิ ทุติยัมปิ สังฆังสะระณังคัจฉามิ ตติยัมปิ พุทธังสะระณังคัจฉามิ ตติยัมปิ ธัมมังสะระณังคัจฉามิ ตติยัมปิ สังฆังสะระณังคัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ เอาละ ท่านสาธุชนคนดีผู้ฟังทุกท่านที่ฟังรายการเสียงธรรมก่อนหลับต๋า เสนอโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดลำพูน ในนามของหน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ติดต่อประสานงานที่ 061 547 6539 061 547 6539 รายการเสียงธรรมก่อนหลับต๋า เป๋นรายการตี้นำเอาอรรถสาระตี้เป๋นประโยชน์แก่ท่านผู้ฟัง บางท่านก็นอนฟัง เพราะลุกไปไหนมาไหนบ่สะดวก บางท่านก็ยืนฟัง บางท่านก็ทำก๋านทำงานในบ้าน บางท่านก็กิ๋นข้าวน้ำจ้ำข้าวแลงเรียบร้อย ว่าพี่น้องตางเจียงใหม่ คลื่น 104.50 ตี้ฟังอยู่นี้ ส่งสัญญาณจากวัดจ๊างก๊ำ สู่สถานีวัดฝายหิน หลังมหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นรายการตี้อู้เอิ้นเจริญปอนหื้อญาติโยมได้ฟังทุกเมื่อค่ำยามคืนเนาะ ทุ่ม 5 นาทีถึง 2 ทุ่ม ทุกวัน ตั้งแต่วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส พรุ่งนี้ไม่มีรายการ เพราะมีรายการอื่นเข้ามาแทรก อู้เอิ้นเจริญปอนน้ำธรรมกำสอนก็ดี ประชาสัมพันธ์ข่าวสารงานบุญตี้เกิดขึ้นในท้องถิ่นท้องที่ ว่าจะเป๋นเทศบาล หน่วย องค์การบริหารส่วนตำบล หน่วย อปต. เนาะ คณะสงฆ์อำเภอเมือง อำเภอป่าซาง อำเภอบ้านธิ อำเภอแม่ทา อำเภอเวียงหนองล่อง อำเภอลี้ อำเภอโต้งหัวจ๊าง ใก้ไก๋น้อยใหญ่ก็ประชาสัมพันธ์ ข่าวสารงานบุญก็มีงานกิ๋นงานตาน ช่วงนี้เป๋นงานเทศกาลงานทำบุญบุพเปตพลี ทำบุญหาสัมภเวสีผีต๋ายเก่าเน่าเมิน เพราะฉะนั้นบางทีบางครั้งคนรุ่นใหม่ก็บ่ค่อยจะใส่ใจ๋เต้าใดนัก บ่ค่อยจะสนใจ๋ บ่ค่อยจะใส่ใจ๋ และบ่ค่อยจะตั้งใจ๋ รุ่นป้อรุ่นแม่ รุ่นป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงเนาะ ถัดกั๋นมาเป๋นชุดเป๋นชุดเนาะ จากป้อหลวงแม่หลวงก็มาป้อเฮาแม่เฮา จากป้อเฮาแม่เฮาก็มาสู่รุ่นเฮา รุ่นต่อรุ่นนะ ยิ่งเป๋นเจ้าคณะที่ เจ้าหน้าที่ของรัฐ รัฐวิสาหกิจก็ดี ว่าจะเป๋นผู้นำชุมชนองค์กรต้องทำความเข้าใจ๋ประเพณีพิธีกรรมวัฒนธรรมพื้นบ้าน ว่าจะเป๋นละปูนเจียงใหม่ เปิ้นตึงบอกเอาไว้ว่า เจียงใหม่ใจ๋บุญ ละปูนใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจะดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนพะเยา เมืองแป้หม้อห้อมบ่เก่า เมืองน่างบ่เบา สุภาพสตรีงามแต๊กา งามบ่งามก็ใจ๊ดุลพินิจนะ เพราะฉะนั้น ช่วงเทศกาลเดือน 12 1 ค่ำ คือวันตี้ 15 กันยา มาจ๋นกระทั่งเถิงวันตี้ 14 ตุลา เป๋นเดือน 12 ดับ ขึ้น 1 ค่ำจ๋นกระทั่งเถิงแรม 15 ค่ำ เป๋นเดือน 12 เทศกาลอาราวีเนาะ ป่อยผีป่อยเปรต สัมภเวสีมาฮับส่วนบุญ ยาวจะหันมีก๋านกิ๋นก๋านตานกั๋น เช่น วัดพระธาตุหริภุญชัย จังหวัดละปูน ก็มีก๋านกิ๋นสลาก 12 เป็ง ถัดนั้นมาก็อาจจะมีในต๋ำบล บางวัดก็ตานสัง บางบ้านก็ตานขันข้าว แล้วแต่จะเอาจตุปัจจัยไปใส่จุดไหน ทุกวัดก็ควรจะทำเนาะ อย่างน้อยๆ ก็หื้อทำ หื้อมันมีก๋านขับเคลื่อนเนาะ สอนหื้อญาติโยมได้เข้าใจ๋เรื่องตาน ตานทำบุญเนี่ย พระญาติโยมสาธุชนตังหลาย ถ้าทำแล้วเดือดร้อนตั๋วเก่าก็อย่าไปทำ ทำแล้วเดือดร้อนกู้ข้างก็อย่าไปทำ บางทำแล้วเดือดร้อนเคหสถานบ้านจองก็อย่าไปทำ บางเตื้อบางบ้านนี่ป้อบ้านสนใจ๋ในก๋านทำบุญก็ทำ บางเตื้อบางป้อบ้านบ่ค่อยจะทำบุญก็ไปกั๋นก็ได้ยากอยู่ บางเตื้อป้อบ้านสนใจ๋ก๋านทำบุญ แม่บ้านก็บ่ใส่ใจ๋แถมละ บางบ้านแม่บ้านนี่ก็เปิ้นฮ้องว่าติดดาวเนาะ เปิ้นฮ้องว่าบินสูง บินสูงก็ไปตวยกั๋นบ่ได้ เพราะฉะนั้นจะเดือดจะดังจะอังเป๋นสล็อตงอดแงดใส่กั๋น ก็ต้องนึกเถิงว่าวันตี้เฮามีก๋านฮู้จักกั๋นใหม่ๆ เฮาต้องไปต๋ามระบบเนาะ เอาความถูกต้องเป๋นตี้ตั้ง เพราะฉะนั้นบางทีบางครั้งผ่อกั๋นบ่ติด เปิ้นฮ้องว่าเบื่อหน่ายก้ายแค้นกั๋น ด่ากั๋น กระทบกระทั่งกั๋นอยู่หั้น บ่ฮู้จักจบ บางบ้านเพ้อ บางบ้านได้ลูกเขย ลูกเขยก็บ่เข้ากับป้อผัว บ่เข้ากับป้อเมียแม่เมียแถมเนี่ย บางบ้านได้ลูกใป๊ ลูกใป๊ก็บ่เข้ากับป้อผัวแม่ผัวแถมเนี่ย มันก็เลยเป๋นปัญหากั๋นอยู่ ปัญหาไม่รู้จักจบเนาะ แม่ผัวกับแม่ผัวเนาะ แม่ผัว ลูกใป๊กับแม่ผัวเหมือนดุ้นหลัวนี่เปิ้นว่านะ เพราะฉะนั้นเป๋นเรื่องตี้มันมาเมินนะ บ่ใจ้มารุ่นเฮา จะหันบ้านเหนือบ้านใต้เปิ้นเข้าใจ๋กั๋น ละบางบ้าน เออ มาเป๋น มาบงก๋านแถมเนี่ย ลูกใป๊มาอยู่บ้านก็มาบงก๋านเหีย มาลูกเขยมาอยู่บ้าน มาบงก๋านเหีย อี่น้อยอย่างนั้นอย่างนี้ ก็เขาลงตั้งไปแล้ว ไปป่อยเขาก็ เขาบ่ใจ้ละอ่อนอมมือน่ะ บางเตื้อนะ เป๋นเรื่องตี้จะต้องทำความเข้าใจ๋หื้อมันแน่แท้ เฮาเป๋นใผ เฮาเป๋นป้อ เฮาเอาลูกเฮาเอามอบหื้อเปิ้นแล้ว เขาจะเลี้ยงบ่ดี มันเดือด มันก็บ้านของเขาปู้นเนาะ เขาเดือดเขาดังกั๋น ถ้ามันเกินพอดี เฮาก็ไปห้ามไปปรามเหีย อู้เหีย มันบ่โป่งบ่ร่องกั๋น มันอยู่ตวยกั๋น 3 วันเดือด 4 วันดังอย่างนั้นน่ะ ยิ่งคนรุ่นใหม่ ฉันมีได้ เธอมีได้ ฉันก็จะมีได้นะ เพราะฉะนั้นมันเลยบ่ยอมกั๋น ต่างคนต่างบ่ยอมกั๋น ฉันมีกิ๊กได้ เธอก็มีกิ๊กได้อะ ก็เลยเอาวุ่นวะวุ่นวายไปใส่กั๋น อันเนี้ยเปิ้นฮ้องว่าปัญหาโลกแตก ปัญหาโลกแตก เกิดตี้ไหนก็บ่อนๆ แบ้นๆ นั่นน่ะ โดยเฉพาะช่างยุ ช่างยั่ว ช่างยุ ช่างแหย่นี่ตั๋วอันตราย เฮาบ่เข้าใจ๋กั๋นซ้ำฮ้าย เปิ้นว่าคนอยู่ตวยกั๋นน่ะ มันต้องผ่อเถิง 3 ปี๋ 7 เดือน 7 ปี๋ก็เถิงจะฮู้ ยิ่งแจ้งยิ่งหันลายนะ ยิ่งขวายยิ่งหันโก้งนะ เพราะฉะนั้นมันบ่ได้ออกมากำเดียวเตื้อ อยู่ไปฟังไปมันเถิงฮู้เนาะ อยู่ไปฟังไป ยิ่งสมัยเนี้ย โลกโซเชียลเนี่ยนะ โลกโซเชียลถ้าฮู้จักบริโภคมันก็ดีอยู่ แต่ถ้าบ่ฮู้จักบริโภคก็เป๋นปัญหา ปัญหาโลกแตก มันจึงมีแบบนี้แหละ เพราะฉะนั้นค่ำแลงของวันนี้อาตมาภาพจะได้น้อมนำเอาพระธรรมเตสนาเรื่องนิพพานสูตรเนาะ มาเตสนาหื้อปี้น้องตางเจียงใหม่ละปูนตี้ฟังรายก๋านนี้อยู่ ฟังกั๋นไปเนาะ ตั้งอกตั้งใจ๋น้อมจิตน้อมใจ๋ ป้อเฮาต๋ายไปกา แม่เฮาต๋ายไปกาน่ะ ก็ตั้งอกตั้งใจ๋อุทิศ เป๋นธรรมัสสวนานิสงส์ในภาคพระธรรมเตสนา เพราะระยะนี้ก็เตสนาธรรมทุกแลงเนาะ ตาง 104 ก็ดี 104 นี่ทุ่ม 5 นาทีเถิง 2 ทุ่ม แล้วก็ตางดีนาว เวียงหนองล่องนี่ก็ตั้งแต่บ่าย ตั้งแต่ 6 โมง 5 นาทีเถิงทุ่มเหมือนกั๋น เป๋นรายก๋านตี้ต่อเนื่องกั๋นเนาะ ญาติโยมสาธุชนตี้ก่ำลังเปิดเข้ามาฟัง ก่ำลังกดเข้ามาฟัง ก่ำลังกดเข้ามาชม ก็น้อมเอิ้นเจริญปอนเนาะ บางท่านก็ก่ำลังเจอกั๋นใหม่ ก็ตั้งใจ๋ฟังกั๋นไปเนาะ เบื้องแรกนี้จะได้นำปาญาติโยม เปิ้นฮ้องว่าอาราธนาธรรมเนาะ นิพพานัง เยนัง กะลัง ลัมมัง สังยัง บัณฑิโต สังโน ภัตตา อุทิสสิตุง ธัมมมุตตมัง ปัจจัง อาราธนัง กะโรมา ตั้งใจ๋เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สักขะกามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิทัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันมหาอานันทะเถรเจ้าหากได้สดับฮับฟังจากมุขทวารข้าอู่แก้ว คือว่าตนผ่านแผ้วสัพพัญญู แล้วก็มาสำแดงแก่มหากัสสปะเถระเจ้า เมื่อเข้าสู่ประสุมจุมนุมสังคายนาธรรมวันนั้นว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าพระเจื้องเงาโพธิญาณ เมื่อยังทรมานอยู่ป่าเจตวัน โผดปัณณสัตว์สี่หมู่ ในตี้อยู่ท่ามกลางสงฆ์ ว่าดังนี้ สีลัง นามะ กัตตปัง นา สีลัง นามะ รักขิตัง เมตตา กรุณา มุทิตา มุทุตา อุเบกขา นามะ กัตตปันติ ภิกขเว ดูราภิกขุตังหลาย จื้อว่าบุญตังหลาย อันบัณฑิตนักปราชญ์ตังกระตำแล้วแต๊แล อันว่าศีลนี้นา ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณา มุทุตา อุเบกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขุตังหลาย เหตุดังฤๅพระตถาคตะกล่าวหื้อตาน ฮักษาศีลและภาวนานั้นจาก็มีโดยแต๊แล จื้อว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มากำเนิด เอามาบังเกิดบ่สุขสำราญมั่นเตี้ยง ฮู้ความเหยี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปติแนบข้างมากพวงลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ่องหลีกเว้นแห่งตางต๋าย นามะรูปัง จื้อว่ารูปกายา ต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายไปวันนึ่ง บ่สงสัยความต๋ายนี้นา หากขับไปใจ๋ๆ อุปมาเปรียบดั่งจ๊างฆ่าคน ก็ไปแสวงหายังคนและสัตว์เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยะแห่งสัตว์และคนตังหลายตี้ปะนี้นี้ ป้อยจักกลับคืนมาหื้อมีวัยยาหนุ่มนั้นก็หาบ่ได้ จะเตียมเปรียบไว้อุปมาเหมือนดั่งพระสุริยา คือว่าพระอาทิตย์ค่อนย่อมขึ้นสู่หนวันออก ผัดเกี่ยวล้อไปสู่วันตกไปใจ๋ๆ ดั่งเฮาหันต้านตังหลายก็หันโดยสายต๋า ประก๋านนึ่ง อายุแห่งสัตว์ตังหลายหาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็อายุยืนยาว ลางคราวได้ 4 ซ้า 5 6 7 ปี๋ ป้อยต๋ายไปก็มี พ่องเป๋นดังฟ้าแมบยามเดียวก็มี ความต๋ายนี้นา บ่มีใผอาจห้ามได้ แม้นองค์พระเงาไท้สัพพัญญู ตนเป๋นครูม้างกิเลส ดั่งพระปัจเจกอรหันตา เตจะบุญสำริด เตจะบุญฤทธีอานุภาพยิ่งกว่าอินทาพรหม ยมราชราชายังดับขันธาเมี้ยนจาติ บ่อาจหลีกได้เยียะความต๋าย แม้นเป๋นเต้าพญามหากษัตริย์ สะข้วยเศรษฐีล้มสมบัติ สมบัติมีหลายกองก่อ ริพลแสนต่อลวงหลาย ก็บ่อาจจักแลกซื้อความต๋ายไว้ได้ เต้าว่าละตุมตอดไว้ ไว้เป๋นสถานมัจจุราชาอาถรรพ์ แก่นกล้ามันบ่เล็งนาแห่งคนใดนั้นจา ประก๋านนึ่งนั้นนา ใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่พระองค์มุนีนายสัพพัญญู และอริยสงฆ์โทษเก๊าเงาอรหันตา เหตุนี้นา ผู้มีปัญญา จุ่งพิจารณาแจ้งหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสละเข้าของจ่ายเตตาน หื้อตัดมัจเฉทธรรม กำทะนีอันจักได้เป๋นตี้อุปถัมภ์ เป๋นปัทยัง คือเข้าห่อเป๋นเสบียงตอบตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าได้โลภเอามานำมาจกจ่าย อย่าฆ่าสัตว์ตัดชีวิต ง่ายเมื่อตูนตานตกแต่งหื้อเป๋นงา ดีงามประณีตลำต๋ามจารีตกองธรรมนั้นเตอ ดูกราภิกขุตังหลาย พระตถาคตะตรัสรู้แล้ว จึงนำมายังตานคาถาเตรียมเปรียบไว้หื้อต้านตังหลาย ได้สดับฮับฟัง มีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งบัณฑิตนักปราชญ์ผู้มีปัญญาใสสะอาด คือนักปราชญ์เจ้ามวลมี เป๋นตี้สุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์ฮ้ายอยู่อาศัย เป๋นต้นว่าราชสีห์มาใน และเสือโคร่งเสือเหลือง ร้องเสียงส่งครางคาย และจ๊างตังหลาย และผีป่าเนื้อร้ายล่าต๋ามตางไต่ แม่นปุคคละผู้ใดมักใค่ไปหื้อฮอด หื้อปัญญาฮู้จอดมั่นคงกับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมีเข้าของมากหลายประก๋าน ก็จักเป๋นเสบียงตางไว้ปายหน้า จึงจักเป๋นนะพะ จึงจักป๊นจากป่ายืนยาวไก๋แลนา อันว่าเข้าของเงินคำใส อันผู้พระตถาคตะกล่าวว่าหื้อเอาไปตวยนั้น บ่ใจ้เข้าของเป๋นชิ้นเป๋นอัน คือหากได้อานิสังสผล ผลบุญตานอันชอบ ประกอบด้วยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นสรณะตี้เปิง บทนำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นสรณะตี้เปิง ก็อาศัย ก็บ่อาจจะข้ามตางไก๋ยากกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่า หื้อเอาข้าวน้ำโภชนะอาหาร และเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจานัยไปปันฮอด จักจุจอดรอดเถิง นั้นก็เป๋นทำนองเตียมเปรียบไว้ ตี้แต๊ก็หากได้อานิสงส์แห่งของตาน กับอานิสงส์ศีลห้า ศีลแปด ศีล 10 กดแขวดเตียมไว้ ตี้ว่าดาบสะหลีกัญไชยดามแก้ว สี่เถียนนั้นกับต๋น ตี้แต๊ก็ได้อานิสงส์ภาวนาพรหมวิหาราตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ต๋ามดังพระชินมารเตสนาไว้ว่า สุขังสุปฏิเป๋นต้น นี่แหละนา ปฏิวิชชันโต พรหมโลกูปโค โหติ อัตถกถาแห่งบ่าแห่งนักว่าอานิสงส์ จี้จะไขว่าปุคคละผู้ใดเอาเมตต๋าไปเป๋นสรณะตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ถ้าละยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่หันฝันฮ้าย บ่ฝันหันฮ้าย หื้อตื่นตระหนกตกใจ๋ แม้นไปตี้ตางใด ก็มีผู้หุมฮักใคร่ปิยาแปง ฝูงผีวิสาจน้อยใหญ่ปิยาแปง เตวดาเตียมแฝงแวดเฝ้า ไฟยาพิษหอกดาบนั้นเล่าก็บ่ฆ่า หื้อต๋าย จิตใจ๋มุ่งหมาย เป๋นสมาธิได้เร็วด่วน ในใบไม้ใบนางามล้วนแลบ ผ่องผิวใส สติบ่หลงไหล เมื่อกระทำกาละมรณาต กั๋นสมภารยังบ่ขาด เถิงมรรคผละผล ย่อมมีจั๊นฟ้าพรหมเป๋นตี้บังเกิด นี้เป๋นอานิสงส์ล้ำเลิศและเมตต๋า เอกทัสสะ รวม 11 ข้อ กล่าวโดยอันย่ออันแคบเป๋นตี้เข้าใจ๋ความนี้นา ประก๋านนึ่งเล่า คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งนั้นนา มีโทสะ ตัณหา และมานะไส้ใหญ่ ว่าจักกระทำบุญเฉพาะส่วนตางตาน จ๋ำพวกนี้มีแต่โลภะมเฉรธรรม กำตระหนี่หุ้มหี่ไว้บ่เตตาน ก็จักฮักษาแต่สิกขาบาลศีลห้า คือศีลและศีลแปด จ๋ำพวกนึ่งนั้นนา บ่กดแขวดภาวนา บ่ใจ๊ปัญญาล้ำเปิงสังขารตั๋วเก่า เต้ามีแต่องค์ตาน มีแต่หื้อตานและฮักษาศีล แต่บ่หันความจริงแจ้งจอด บ่หื้อโมหะครอบบังใจ๋ คนสามจ๋ำพวกนี้นา หมู่ใดจักรอดเถิงนิพพาน ก่อนนั้นจา โย ทานัง เตติ นะ สีลัง รักขติ ปุคคละผู้มีแต่หื้อตาน และบ่ฮักษาศีลดังอั้น ปุคคละผู้นั้นเกิดมาจาติหน้า เข้าของสัมปติจ๊างม้ามากมวลมี แม้แต่หาราศีรูปเร่างามบ่ได้ ซ้ำเป๋นผู้ไร้ตังก๋ำลังและปัญญา ก็บ่อาจจักข้ามดงนาป่ากว้าง คือบ่อาจข้ามป๊นจากสงสารนั้นแล กันว่าบุคคละผู้บ่ฮักษาศีล อย่างเดียว บ่ฮู้จักหื้อตานและภาวนา กันเขาเกิดมาจาติหน้าก็จักมีรูปสง่าเลิศเล้างาม แต่หากำลังและสัมปติจักจ่ายกิ๋นบ่ได้ เหมือนบ่มีเสบียงเข้าห่อไว้เมื่อเดินตาง ก็บ่อาจจะข้ามดงนาย่านกว้าง คือบ่อาจจะข้ามโอฆะวัฏสงสารนั้นแล ปุคคละผู้หื้อตานฮักษาศีลเต้าบ่ได้ภาวนา กันเขาเกิดมาจาติหน้าก็บ่ตกถอยจ๊า สัมปติมั่งมูลมี รูปกายะก็งามดีสะอาด เต้าไร้ขาดตางปัญญา บ่มีผญาแจ้งจอด บ่ส่องแจ้งฮอดตางธรรม บ่ฮู้ตางกรรมอันเป๋นบุญและเป๋นบาป เหมือนดั่งผู้มีก๋ำลังและเข้าของมาก เต้าบ่มีธรรม มีต๋าตังสองหากบอด บ่อาจจักถองรอดเวียงแก้วยอดเนรปานจะแลนา ภิกขุตังหลาย ปุคคละญิงจายผู้มีผญาผาถนา ใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้า ตราบเถิงฝั่งก้ำหน้า คือเวียงแก้วเนรปาน คือปากั๋นประกอบด้วยธรรมห้าประก๋าน คือมีศรัทธาเป๋นข้อเก๊า เจื้อใส่ในคุณแก้วเจ้าตังสามประก๋าน สีลัง ฮักษาศีล กองงามมากองตางกฎแขวด มีศีลห้าศีลแปดต๋ามทำนอง สุตะ หื้อหมั่นสดับฮับฟังกำสอนของนักปราชญ์เจ้า นำมาพิจารณาเล่าหื้อแจ้งใส ปฏิบัติต๋ามไปหื้อถูกต้อง อันใดบ่เดือดร้อนแก่ตนและคนอื่น อันนั้นเป๋นธรรมอันพระตถาคตะตรัสไว้ เป๋นธรรมอันตัดกิเลสราคะตัณหาข้อนึ่งนั้นนา พิจารณาหื้อแจ้ง ได้บริจาคเข้าของสัมปติน้อยมากต๋ามก๋ำลัง เพื่อตัดมัจเฉทธรรมกำตระหนี่อันหาจ้างหุ้มหีไว้ บ่หื้อจกจ่ายเตตานข้อนึ่งนั้นนา ปัญญางามดวงประเสริฐจักบังเกิดฮับหนตาง อันหันแจ้งใสในสังขารแตงตลอด จักเถิงวิมุตติยอด เนรปานเวียง เป๋นสุขเสถียรเตี้ยงเต๊า อันบ่ฮู้แก่เฒ่าและตางต๋ายแลนา ประก๋านนึ่ง ผู้จักฮักษาศีลหื้ออยู่หันจริงแบบเบา อันเป๋นเก๊าแห่งมูลศีล จึงจักมั่นคงบ่ได้ไหลหลาก ต๋ามดั่งพระพุทธเจ้าหากเตสนาว่ามูลแห่งศีลนั้นนา มีอยู่ห้าประก๋าน คือหิริ ความละอายต่อบาป โอตตัปปะ ความสะดุ้งขยาดเกรงกลัว กำมืดมัวตางบาป ขันติ อดทนต่อกำร้ายหยาบ ผรุสวาจา อดทนต่อนานาตี้มาสับตอดตอมไต่ อันนึ่งมีเมตต๋าฮักใฝ่ปิงแปง กรุณาสอดแสวงต่อสัตว์ตี้ทรมานลำบาก ปลดป่อยหื้อป๊นจากตุ๊กขัง มุทุนายังสัตว์ตังหลายน้อยใหญ่ แปงใจ๋ใฝ่ชมบาน ผู้ใดมีศีลห้าประก๋าน ศีลก็จักเป๋นรากเหง้ามั่นเตี้ยง บ่ค่อนเหงี่ยงไหวเฟือน ศีลก็จ๋ำเริญแก่ผู้นั้นแลนา ภิกขุตังหลาย ดูรา ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน ก๋านฮักษาศีลและภาวนา อันเปิ้นตานเล่าว่าตานไปบ่ขาด ตางเตื้อก็บ่อาจเถิงสุขแต๊ดีหลี เป๋นดั่งมหาเศรษฐี ผัวเมียมีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี แต่ได้กระทำบ่ดี เมื่อยามหนุ่มนางผู้เมียนั้นได้ขุ่นด้วยราคะตัณหา ได้กระทำกาเมสุมิจฉาจารกับบุคคละคนอื่น จายผู้ผัวนั้นก็ได้มีใจ๋บ่จื้นตางธรรม โลภะมัจเฉทธรรม ครอบงำโลภงำเอาฝอยเงินคำกับคนอื่นอันก๊าขายกับตนคือเปื้อน อันนึ่งก็ได้ขาดเมตต๋า ฆ่านกเกี่ยวน้อย เอาเลือดนกน้อยผสมยา กันสองขาจุติมรณาเมี้ยนจาด ก็ได้เสวยวิบากเป๋นเปตวิสัย หาเสื้อหาผ้าหาโภชนะอาหารบริโภคบ่ได้ เต้ามีแต่ลูกญิงตังสอง แห่งไว้สืบเฮือนตน เถิงค่ำลาเจือนมาฮอด ป้อแม่ก็มาบอกหื้อลูกตังสองอันได้ทรงวิบาก ก๋านอดอยากอาหาร อาศัยสุในสุสานป่าจ๊า บ่มีเสื้อผ้า ป้อกายาหื้อขาตังสอง ธิดาป้อแม่ หื้อตานอุทิศาไปหาพ่องเตอ ตี้นั้นขาตังสอง ก็มาจกจ่ายเข้าของเป๋นตานไป ใจ๋ๆ ก็ยังว่าบ่ได้ฮับส่วนบุญตาน นางกุมารีตังสอง ก็ปากั๋นละจากห้องเกหา ปากั๋นไปไหว้สาถามแห่งพระพุทธเจ้า ก็ถามวิบากแห่งป้อแม่ตังสอง ตี้นั้นสัพพัญญูฮู้แจ้ง ถลัดถลองอดีตชาติ ก็มาเตสนาไขวิบากแห่งเศรษฐี หื้อแก่นางกุมารีปี้น้องเป๋นดั่งกล่าวแล้วแต่ห้องปายหลังนั้นแล แล้วก็เตสนาธรรมอันจักหื้อเป๋นกรรมวิบาก แก่กุมารีตังสองว่า หื้อไปหาผู้จบทอง แต้มเขียนธรรมนิพพานสูตรหื้อเป๋นตาน อุทิศส่วนบุญสานไปหาป้อหาแม่ ก็จักป๊นจากเป๋นเปรตวิสัยไป ใจ๋ๆ กั๋นวันลุนมาฮอด นางตังสองก็ประกอบไปโดยวัตถุปทานปัจจัยไตยตาน พร้อมโดยธรรมนิพพานสูตรดวงนี้ อุทิศส่วนบุญไปหาป้อหาแม่ ผู้บังเกิดเกล้าก็ลวดได้ป๊นจากห้องเหตุแห่งอบาย ได้กลับก๋ายไปบังเกิดจั๊นฟ้าเลิศเมืองสวงสวรรค์ หื้อมีวิมานสูงได้ 60 โยจนะกะนานา เสวยสัมปัตติทิพย์โสตาวติงสา ปายลุนเตวบุตรเตวดาตังสองป้อแม่ มีใจ๋แผ่ยินดีกึ๊ดเถิงนางกุมารีตังสองปี้น้อง จึงคลาคลาดจากห้องเมืองบน ลงมาสู่มนุษย์โลก จักปันโจคอวยปอน หื้อนำกำสอนแก่ลูกกำพร้า หื้อได้ตังหน้าอยู่กองธรรมว่า ลูกฮักตังสองเหย ตั้งแต่นี้ไปเมื่อปายหน้า หื้อลูกกำพร้าอย่าได้ประมาทลาสา ใจ๋หื้อปากั๋นเอาคุณพระแก้วเจ้าตังสามประก๋าน เป๋นสรณะตี้เปิ้งว่า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ นบน้อมไหว้จุคืนวัน อย่าได้ขาดบุญกิริยาวัตถุสามอัน ก็จะได้วางป่อย ใส่ใจ๋ก้อยเปียรไปต๋ามตานะไมยหื้อตาน แก่สมณะจีพราหมณ์เจ้ามีศีลใส สีลังฮักษาศีลห้าศีลแปด หื้ออย่าได้หื้อคลาดเสียจากต๋น ภาวนัง หื้อหมั่นเมตตาภาวนา สมถกรรมฐานและวิปัสสนาญาณ ไปใจ๋ๆ คือว่าจื้อว่าจ๋ำ หื้อจ๋ำจื้อไว้ในมโนทวารแห่งต๋นไปใจ๋ๆ อย่าได้คลาดอย่าได้คลา และก็คารวะคบยำตระกูลป้อตระกูลแม่ ตระกูลผู้มีคนเฒ่าคนแก่ ตังขกูลผู้บังเกิดเกล้า ป้อเกิดแม่เกิด และผู้มีอุปการะคุณ ตั้งแต่นี้ไปหื้อมีอายุมั่นเตี้ยงเต้า 120 ขวบเป๋นประมาณ และก็ตั้งอกตั้งใจ๋กระทำคุณงามความดี หื้อตานฮักษาศีลไปใจ๋ๆ อันนึ่งแม้นแต่องค์แม้นสัมพันธวงศา วงศาคณาญาติล้มหายต๋ายจาก ก็ควรทำบุญอุทิศส่วนบุญส่วนกุศลไปเถิงท่านผู้มีพระคุณ อย่าได้ขาดต๋ายไป แม้นว่าเขาเจ้าเหล่านั้นได้ล้มหายต๋ายจากมนุษย์เมืองคน เอาไปสู่ปรโลกภายหน้า เป๋นเปรตวิสัย เป๋นผีเป๋นเปรต ได้ทะลงทุกขเวทนาอยู่ต๋ามคูหาเถื่อนถ้ำ ต๋ามตะนะหมู่นาที ฝูงหมู่ลูกหลานศรัทธามีใจ๋เจื้อ ได้มาสร้างเผื่อตานไปหาอุทิศส่วนบุญ แจ้งจอดก็จักเป๋นเหตุหื้อได้ป๊นจากอบาย เป๋นดั่งมหาเศรษฐีสองผัวเมียนั้นแล ตุมเห ภวันตา ต้านตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ภาคพระธรรมเตสนา วันนี้เป๋นวันพฤหัสบดีตี้ 5 อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท น้อมนำเอาพระธรรมเตสนา นิพพานสูตรดวงผาเสริฐ เป๋นธรรมสวนานิสงส์หื้อต้านตังหลาย อยู่กิ๋นอยู่ตานสร้างปารมีธรรมไปใจ๋ๆ อย่าได้คลาดอย่าได้คลา สมกำมะกำผาถนา เตี้ยงแต๊แด่เตอ นิฏฐิตัง ขีญา สังวรรณนาวิเศษจ๋า ห้องเหตุธรรมเตสนานิพพานสูตรดวงผาเสริฐ อันมาในทิพยมงคลคาถา ก็บังคม สมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในตางพระพุทธศาสนา ก็น้อมนำเอาอรรถธรรมกำสอนเหล่านี้ เป๋นธรรมเทศนาหื้อต้านตังหลายได้ฟัง ภาคแลงของวันนี้ก็ถือว่าเป๋นส่วนนึ่งในเทศกาลบุพเปตพลี ตานไปหาผู้มีพระคุณ คือป้อแม่ เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ต้านเหล่านั้นได้ล้มหายต๋ายจากพลัดพรากจากมนุษย์เมืองคนแล้ว ก็หื้อแล้วเสียยังกรรมกำผาถนาเน่อ วันนี้อาตมาภาพได้เทศน์ได้เทศนาธรรมหื้อต้านตังหลายฟัง ก็คงจะได้เป๋นประทีปธรรมนำชีวิต อุทิศส่วนบุญส่วนกุศล ไปหาผู้วายชนม์อันมีป้อมีแม่ เพราะฉะนั้นได้ฮับส่วนบุญส่วนกุศล ก็จะได้กลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองปกป้องหื้อต้านตังหลาย อยู่สุขสบายกั๋นทั่วหน้า ได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดในก๋านเดินทางชีวิต อย่างตี้บัณฑิตต้านบอกว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางในเวลากลางวันและกลางคืน ฉะนั้นสิ่งต่างๆ เหล่านี้เป๋นสัจธรรมความจริง เฮาเกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา กระทำบำเพ็ญสิ่งต่างๆ เหล่านี้ ก็ถือว่ามีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนที่ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ฉะนั้นเมื่อเฮามีหลักยึดหลักประพฤติแล้ว หมั่นไหว้หมั่นสาหมั่นสักการะปู๋จา เฮาต้านตังหลายก็จะมีพลังในก๋านตี้จะฟันฝ่าอุปสรรคขวากหนามไปไจ้ๆ วันนี้ก็คงจะสมสมัยได้เวลา จะขอนำรายก๋านจากต้านไปก่อนเน่อ เต้าตั้งใจ๋ฮับปอนเนาะ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา มงคลเลิศแล้ว โดยว่าวันนี้ก็เป๋นวันดี เป๋นวันพฤหัสบดีตี้ 5 เดือนตุลาคม เดือน 12 เหนือ แรม 6 ค่ำเนาะ เป๋นวันตี้เฮาต้านตังหลายได้ตั้งอกตั้งใจ๋ ฟังรายก๋านธรรมะอันเป๋นเสียงธรรมก่อนหลับต๋า เตสนาธรรมนิพพานสูตร ดวงประเสริฐ แม้นว่าต้านตังหลายได้ฟังแล้ว จะผายแผ่นาบุญเถิงป้อเถิงแม่เถิงปี้เถิงน้อง เปื้อนพ้องสหาย สัมพันธ์กัลยาณชน เจ้ากรรมนายเวร เจ้าเขนชะต๋า ตี้ได้กระทำบำเพ็ญคุณงามความดีมาต๋ามลำดับ แม้นว่าจะผายแผ่เถิงป้อเถิงแม่ ป้อเกิดแม่เกิดตี้ล้มหายต๋ายจาก พลัดพรากจากมนุษย์เมืองคน บุญกุศลหื้อสำเร็จสำริด กลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย อภิบาลประทานพรหื้อต้านตังหลาย หลับเป๋นสุข ตื่นเป๋นสุข เหมือนดังวจนะประพันธ์ ตี้บัณฑิตชนคนผู้ฮู้ ได้ก๊อนก๋ายเป๋นกำกลอนสอนใจ๋ เอาไว้ก่อนตี้เฮาต้านตังหลาย จะเข้าสู่นิทรา ตี้เปิ้นกล่าวเอาไว้ว่า ก่อนท่ำนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงบุญกุศลตี้ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ แล้วเราจักน้อมใจในพระรัตนตรัยชั่วกาลนาน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง หลุดความ